হরিয়ানা রোহতাকে কলেজে ঢুকে গুলি 5 জনের মৃত্যু হয়েছে এখনো পর্যন্ত। এই ঘটনায় কোচ খেলোয়াড়দের লক্ষ্য করে এলোপাথারি গুলি চালানো হয়েছে, আরো 5 জন আহত হয়েছেন। হরিয়ানা রোহতাকের ঘটনা, যেখানে কলেজে ঢুকে নির্বিচারে গুলি চালানো হয়েছে, 5 জনের মৃত্যু হয়েছে। কোচ খেলোয়াড়দের লক্ষ্য করে এলোপাথারি গুলি ছোড়া হয় এবং এই গুলিকাণ্ডে আরো 5 জন আহত হয়েছেন বলে জানা যাচ্ছে। 5 জনের মৃত্যুর খবর এখনো পর্যন্ত পাওয়া গেছে। হরিয়ানা রোহতাকের ঘটনা, কলেজে ঢুকে গুলি 5 জনের মৃত্যু হয়েছে। কোচ এবং খেলোয়াড়দের লক্ষ্য করে একেবারে নির্বিচারে এলোপাথারি গুলি চালানো হয়েছে। 5 জনের মৃত্যু হয়েছে, আরো 5 জন আহত হয়েছেন এই ঘটনায়। হরিয়ানা রোহতাকের ঘটনা, যেখানে কলেজে গুলি চালনায় মৃত্যু হয়েছে 5 জনের, আরো 5 জন এই ঘটনায় আহত হয়েছেন বলে জানা যাচ্ছে। কোচ খেলোয়াড়দের লক্ষ্য করে এলোপাথারি গুলিতে আরো 5 জন আহত হয়েছেন। আপনারা জানেন যে এই ধরনের ঘটনা, বন্দুকবাজের হামলা, শিক্ষাঙ্গনে ঢুকে বন্দুকবাজের হামলা মার্কিন মুলুকে বারে বারে দেখা গেছে, কিন্তু হরিয়ানা রোহতাকে গুলি চালনায় 5 জনের মৃত্যু হয়েছে বলে জানা যাচ্ছে। জগবিন্দর पटियाल আমাদের প্রতিনিধি আরো বিস্তারিত এই বিষয়ে জানাবেন। जगबिंदर, दिल दहला देने वाली ये घटना है और ताबड़तोड़ फायरिंग से 5 लोगों की मौत हुई है। पहले तो ये जानना चाहेंगे विस्तार से कि हुआ क्या है। देखिए, रोहतक के जाट कॉलेज के जिम्नेजियम हॉल में आज शाम को कोई बच्चे और कोच वहां पर प्रैक्टिस कर रहे थे। यहाँ पर कुश्ती की प्रैक्टिस होती है और लेटेस्ट जो है जिम्नेजियम हॉल के अंदर जो मैट्रेस लगाकर लेटेस्ट कुश्ती का जो है मैदान बनाया गया है। वहां पर बच्चे भी प्रैक्टिस कर रहे थे, कोच भी प्रैक्टिस कर रहे थे। इसी दौरान हमलावर आए, बताया जा रहा है कि बाइक पर आए और उन्होंने ताबड़तोड़ गोलियां चलाई। गोलियां 8 लोगों को लगी। 8 में से अब तक 5 लोगों की मौत हो चुकी है और 3 की हालत बेहद नाजुक बनी हुई है। उनको रोहतक के पीजीआई में शिफ्ट किया गया है। मरने वालों में 2 लड़कियां भी बताई जा रही हैं। अभी ये नहीं पता लगा है कि किसका किससे क्या रिश्ता था मरने वाले का, और कितने खिलाड़ी हैं 5 में मरने वाले, और कितने कोच और कोच के पारिवारिक सदस्य हैं। इस बारे में पुलिस अभी मौके पर पहुंचकर तफ्तीश जानकारी जुटाने की कोशिश कर रही है। और जो 3 लोगों की मौत है वो गोलियां चलने के बाद वहीं पर जिम्नेजियम हॉल में ही हो गई थी। 2 को अस्पताल में जाने के बाद मृत घोषित किया गया, जबकि 3 अभी भी नाजुक हालत में पीजीआई रोहतक में भर्ती हैं। बताया ये जा रहा है कि 2 जो कुश्ती के कोच हैं उनकी आपसी पुरानी रंजिश थी, जिसके चलते इस घटना को अंजाम दिया गया है। और वारदात के बाद हमलावर मौके से फरार हो गए। पुलिस शक के आधार पर सोनीपत के रहने वाले एक कुश्ती के कोच की जो है वो पड़ताल कर रही है। पुलिस को लगता है कि ये हमला उसी की ओर से रचा गया षड्यंत्र था, लेकिन फिलहाल किसी भी आरोपी को पुलिस पकड़ने में कामयाब नहीं हुई है। और तीनों घायलों का जो इलाज चल रहा है, उनसे ये भी पूछा जा रहा है कि वारदात किस तरह से हुई, और जो चश्मदीद हैं उनसे ये जानकारी जुटाने की कोशिश की जा रही है कि फायरिंग करने वाले लोग दिखने में किस तरह के थे। ये एक बहुत बड़ी घटना हुई है। कानून व्यवस्था पर सवाल उठा है। स्पोर्ट्स के एक स्टेडियम के अंदर घुसकर जिम्नेजियम हॉल में जिस तरह से गोलियां चलाई गई हैं, इससे पूरे इलाके में सनसनी फैली हुई। जी शुक्रिया जगबिंदर इस तमाम जानकारी के लिए। 5 জনের মৃত্যু হয়েছে, 3 জন যারা আহত রয়েছেন তাদের জিজ্ঞাসাবাদ এই মুহূর্তে চলছে। এই ঘটনার পেছনে কি কারণ রয়েছে পুলিশ তদন্ত করছে। অবশ্যই এই বড় খবরের দিকে নজর থাকবে। তবে দিনের সবথেকে বড় খবর, আপনারা জানেন যে রাজ্যসভায় আজকে দাঁড়িয়ে বেনজিরভাবে, নাটকীয়ভাবে তৃণমূলের সাংসদ পদ থেকে ইস্তফা দিয়েছেন দীনেশ ত্রিবেদী। তৃণমূলে দম বন্ধ হয়ে আসছিল বলেও অভিযোগ করেছেন তিনি। শোনাবো একেবারে রাজ্যসভায় দাঁড়িয়ে ঠিক কি বললেন দীনেশ ত্রিবেদী। ভাবলাম যে কতদিন আমি এই পাপের ভাগিদারি থাকবো। আর রোজ আমাকে যদি ও ছোট ছোট লিডাররা আছে ইনসিকিউর, যারা জানে না মিউনিসিপ্যালিটি আর পঞ্চায়েতের ডিফারেন্স, ওরা আমাকে রোজ বলে বক্তৃতার পরে, আরে গালাগালি দিল না, মোদি শাহকে গালাগালি দিল না, অমিত শাহকে গালাগালি। আরে গালাগালি এটা আমাদের সংস্কৃতি নাই। যখন নাড্ডার গাড়ির অ্যাটাক হলো, আমি ওইটা কন্ডেম করেছিলাম, আর পার্টি আমাকে কন্ডেম করলো। ও যা ইনসিকিউররা SMS করে যায় দিদিকে, আরে এ তো ভায়োলেন্সকে কন্ডেম করেছে। আমি বললো দিদি কি কন্ডেম করবে না? ভায়োলেন্সের কোনো জায়গা নেই। একটা সিনার্জির দরকার। সেন্টার অন্য পার্টি হতেই পারে, কিন্তু সিনার্জির দরকার, কেন কি সেন্টারের কাছে যা পয়সা আসছে ওইটা ওর বেঙ্গলের ট্যাক্স পেয়ার। আর ও স্কিম আপনি বলবেন আমি নেব না, কেন নেবে না? ওয়াই নট? এটা লোকেদের পয়সা। প্রাইম মিনিস্টার এসে বলেছিল দিদি আপ बंगाल संभालो, हमको दिल्ली संभालने दो।
ওর মানে কি হলো যে ডু লেট আস ওয়ার্ক সিনার্জি, কেন কি এই দেশে আমরা সবাই একই কাজ করি, তো আমরা পলিটিক্সে কি করি, মানুষের জন্য কাজ করি, ওতে কোনো ইগোর হ্যাসেল হতে পারে।